บริเวณวังสระแก้ว บ้านโคกสะอาดได้ เมื่อคืนนี้ฝนตกได้เวลาตี 3 ครึ่งเมื่อคืนนี้ นานแล้วฝนบ่ได้ตก น้ำนี่ก็ไหลมาจากบ้านข้าบ่ได้ วังสระแก้วแล้ว อันนี้ฝนตกเมื่อคืน น้ำหากะมีได้น้ำ เพราะว่านานแล้วฝนบ่ตก ตอนเช้ามื้อนี้ผู้ข้าเอามาให้เบิ่งเนาะ น้ำไหลมาจากบ้านผู้ข้านาตาลบ่ได้ เขาเจ้าเอา ช้อนไซมาใส่เด้ มันดักปลา มาใต้สะพาน ทางเทิงนี่มีคนมาตึกจะดุ้งได้ ผู้หนึ่ง ผู้หนึ่ง มาตึกจะดุ้งวังสระแก้วแล้วหม่องนี้ มีผู้เดียวได้มามื้อนี้ เดี๋ยวสิไปถามเพิ่นได้จักโตแล้วเนาะ นั่นก็โมหลัง โมหลังนะ ใส่ เพิ่นก็ใส่รอบใส่ไซบัดนี้พุ้น ฝนตกใหม่เพิ่นสิมาใส่ได้ เพราะว่าปลามัน น้ำซอดห้วยมันสิถืกก็ได้ มาใส่ไซใต้สะพานวังสระแก้ว ปลาสิหลายได้หม่องนี้ ผู้ข้ามาเลาะเบิ่งซื่อๆดอก บ่ได้ใส่หยังดอก นี่แหละบริเวณห้วยบ้านโคกสะอาด ตำบลนาตาล วังสระแก้ว ฝนตกเวลาตี 3 ครึ่งได้เมื่อคืนนี้ ตี 3 ครึ่งได้ฝนตก นานแล้วมันบ่ได้ตกฝนอันนี้ เดี๋ยวสิเบิ่งเขาเจ้าตึกปลาได้บ่เนาะ เขาเจ้าตึกผู้เดียวได้มื้อนี้ บ่มีผู้อื่นนะ อันนี้ก็เป็นนาของท่านผู้ใหญ่ซื่น บ่ได้ไถไว้แล้ว เตรียมการสิยอดตามเบิ่งแล้ว นี่ตึกผู้เดียวลาวได้ แต่ว่ากับข้า เป็นได้ ได้บ่ ปลาฮะ เออ บ่ คิดว่าก็แข็งติ นายมึงดู อ๋อ ออกทีวีเลยเจ้า อ๋อ ตึกเจ้าผู้เดียวเนาะ สอง ไผแน่ผู้หนึ่งนี่ โห อีถมอยู่โห บ่ โอ้ นายถมบ่ ทางเทิงบ่ ลาวอยู่ทางเทิงเนาะ ฝนตกงามได้เมื่อคืนนี่มันบ่มีลม วานนี่พัดลมเนาะ เมื่อวานนี่ลมนะ ตอนแลงวานนี่ ลมแต่บ่มีฝน พัดบัดไม่ได้ฝน พัดบ่ได้ลม อันดี เนาะ แม่น มันจัง โมหลัง โมหลังกำลังใส่รอบใส่ไซทางใต้ผู้ใด เออ น้ำกำลังซอดห้วยผู้ดี แต่เก่าเขาน้ำซอดห้วยอยากถืกได้นาย ถืกปลาได้แต่เก่า เออ เพิ่นแล้วเพิ่นใส่ใต้วังสระแก้วผู้ใด บอกเพิ่นอยู่เอาเสียมมาควัดรถน้ำสิไหล ซอดห้วยมันสิถืก บอกเพิ่นอยู่นะ ตอนนี้มันยังบ่ซอดเด้ เก่าเลยเนาะ มันขึ้น ต้องได้เอาเสียมมาควัดหมู่นั่นเด้ มันสิไหล น้ำสิไหลแล้วก็ปลาก็สิลง ว่าง่ายๆนะครับ แล้วเพิ่นเมื่อเอาเสียมมาควัดบ่ นี่แหละคือบริเวณ อาจสิซ้ำเนาะ มื้อแลงเนาะ มื้อแลงอาจสิซ้ำ ข้อยว่าอาจสิซ้ำเด้อมื้อแลง เห็ดออกก็ได้มื้อนี้ นี่ ในตุกยางนี่ เห็ดออกได้มื้อนี้ ข้อยได้ดอกหนึ่งแล้ว เห็ดปุ้ง เห็ดปุ้ง ในกกยางนั่นแหละ เว้าจานำญาติเมียได้ อันนี้ญาติเมีย พี่น้องทางบ้านคำขาเด้ แต่ลาวเป็นญาติเมียผู้ข้า ปานทองคำนี่แหละ นี่แหละ วังสระแก้ว แล้วมื้อนี้ฝนตก มาโคกสะอาดเนาะ เวลาตี 3 ครึ่ง เหตุการณ์เรื่องจริงผ่านจอแล้วมันยานแล้วละ ตอนเช้าผู้ข้ามาเว้ามาจา ในวังสระแก้ว บ้านโคกสะอาด ตำบลนาตาล